އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ހުޅަނގު އައްސޭރި ބަރަކުއްދީން ޝާހުގެ ގެޔަށް ލައްކަ ސާމާނު ވައްދައިފިޔޯ. ވާކޫލޭ. މީ އެމެރިކާ އުފެއްދުމަކޯ އިންޑިޔާގަސް ވިއްކަނީ މީތި ކަމުގާ ވެޔޯލަޔޯ. ވާކޫލޭ. އައިސްއަލަމާރިޔާ ދޮންނަ މެޝިނާ ވަނާވެސް ލިބޭނެޔޯ. ވާކޫލޭ. ވޯލްޕޫލޭ، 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 ވޯލްޕޫލޭ. ހަމަ ގާތީމާ ލިބޭ ވޮރަންޓީ، ހަމަ ގާތީމާ ލިބޭ ވޮރަންޓީ. ހަމަ ގާތީމާ ލިބޭ ވޮރަންޓީ، ހަމަ ގާތީމާ. ރީފް ސައިޑުން. ބައްލަވާ ގާޒީ، މި ހަފްތާގަވެސް އަޅުގަނޑު ގަތީ މިލްކީ ގޯލްޑް ދެދަޅު. އަޅުގަނޑަށް ރޯދި ކުރެއްވި އެންމެ ތައްޓެއް. ހަމަ މީނަ ދުވާލު ދެކޮޅު ބޮއެ ހުސްކުރީ. ވަރަށް ފޫހިވޭ. މިހާރު އޭގަ ބަކުރުބެ އެހާ ބޮޑު ހަރަދެއް ކުރާއިރުގަ ޝެއާ ކުރަން ވާނެ ދޯ؟ ގާޒީ، އަގު ބޮޑެއްނު. މީރުތަ؟ ވަރަށް މީރުވާނެ. ހުސް ކެލްސިއަމް. އަނެއްކާ ނިއުޒިލެންޑުގެ ދަނޑުމަތިން ހަމަ ފެލާލާ ގޮތަށް މިކޮޅަށް. އެހެންވީމަ ފަރީދާ ރަނގަޅުކުރޭ. ދަޅަކުން ތައްޓެއް. އެހެރީ. ރާއްޖޭގަ ވިއްކާ އެންމެ އަގުހެޔޮ އެންމެ މީރު ކިރު. މިލްކީ ގޯލްޑް. އައްޔާ! ކިތައް ދުވަހު ކަލޭ ކައިރި ބުނާނީ ޓީވީ ބުޑުގަ ހުރެގެން ގޭމު ނުކުޅޭށޭ. ދުރުގަ ހުރީމަ ކަޑަކެއް ނުފެނޭ. އޭރުން ޖެހެނީ ޖައްވަށް ހަވަޔަށް ފަސަޔަށް ބަން ބަން ބަން. ސާބަހޭ! ކިތައް ދުވަހު ކަލޭ ކައިރީގަ ބުނާނީ އައިނު އަޅާށޭ. މިހާރު ވިޝަން އޮޕްޓިކަލްސްގެ އެހެރީ ދުނިޔޭގެ ނަން މަޝްހޫރު ހުރިހާ ބްރޭންޑެއް. އަނެއްކާ ނަންބަރު ނެގުން މުޅިން ހިލޭ. ދެލޯ ވިއްޔަ. ވަރަށް ފޫހިވޭ. އަސްލު އެއްޗެއް ނަމަ ދޯ. އަހާ، ދޮންކަރޭ ވެއްޖެ އިނގެންޖެހޭނެ ދޯ. ދޮންކަރޭ އެއްޗެއް ފަތްކޮށްފަ ދޯ ކަލޭމެން ވިއްކަން ބަހައްޓަން ޖެހޭނީ. މިފަދަ ރަމްޟާން ރޯދަމަހު. ބަލަ ދޮންނޫން ކުރާނެ ކަމެއްތަ؟ ހުރިހާ ކަރައިން އަޅަނީ ބެލުގަ އެއްކޮށްނޭ. ދެން ދޮންވާވަރު ބަލާފަ ރޯދަޔަށް ކަލޭމެން ކަރާ ހެއްދީމަ ވީނު. ކޮންމެ ދުވަހަކު ހަވީރު ރަމްޟާން ރޯދަމަހު މިތަނަށް އައިސްގެ އަހަރުމެންނާ ކޮން ޒުވާބެއް ކުރާކަށްތަ؟ ކޮންކަހަލަ ސެންޓެއްތަ ކަލޭ ޖަހާގެން ތި އުޅެނީ؟ ބަލަ ކަލެއަކަށް ނޭނގޭތަ ނަން މަޝްހޫރު ހުރިހާ ބްރޭންޑެއްގެ ސެންޓާ ޑިއޮޑޮރެންޓާ ހޯލްސޭލްކޮށް އަދި ރީޓޭލްކޮށް އެހެރީ ވިއްކަން ފޮއިސްގަ. އަހާ، ރުޅިއަންނާނެ ދޯ. ކުރިއަކުން އަހަރުމެންނަކަށް ނޭނގޭ ތިހާ މީރުވަސްދުވާ ސެންޓު ހުންނަ ކަމެއް. ކަލެއަށް ނޭނގެންޏާ މިރޭ އާދޭ ރައްދެބައި މަގަށް. މަ އެތަން ދައްކަވެސް ފާނަން. ހަނދާން ކުރާތި މަ މިރޭ ގުޅާނަން ކަލެއަށް. އާނ، ކަރާވެސް ހިފާގެން ދޭ. ރެހެންދީ، ރެހެންދީ، މަންޖެގެ ރަން އިސްތަށިގަނޑު އައްޓަކަ އޭރުން ބަނޑުލާގެން ވެސް އެރޭނީ. އައްބޯއި، ރެހެންދީ، ތި ކޯޓާ ޝޭމްޕޫ ލާގެން އިސްތަށިގަނޑު ރަނގަޅުކޮށް ބަލަ. ހެންޏާ، އަރާ ކޮންމެ ފަހަރަކު މުޅި ގައިގަ ޑެންޑްރަފް. ކަށިއަޅާވަރުން އަތްދެވެނީކީނު. މަންޖެ ކޯޓާ ޝޭމްޕޫ ނުލަންޏާ ދެން މަށެއް ނާންނާނަން. ކޯސާ، imported and distributed by Brotherhood Investments. އައްދޯއި. މިއަށްވުރެން ރަނގަޅުވާނެ ސްނޯ ވައިޓް ކާރިއަށް ދިޔަޔަސް. ޒަކީ، އެއްޗިހި ދޮންނަނީތަ؟ ނޫނެކޭ. މި ދަތްއިނގުޅާ ދަނީއޭ. މިރޭ ޖަލްސާ ބޯތަން. ސާބަހޭ. އަނެއްކާ ތިތާ ނަރުބުރުސްތަ ތި އަޅަނީ؟ މުޅި ދަތްޕިލާގަ ފޮޅި މިއޮތީ. މި ނުދޭ. ސާބަހޭ، ކިތައް ފަހަރު ކަލޭ ކައިރީގަ ބުނާނީ ފޯރމަން ބުރުސް ގަނެގެން ދަތްއިނގުޅަ ބަލާށޭ. ބަލާ މަގޭ ދަތްޕިލަ ޗާލުކަން. ހީވަނީ ހުދު ފިނޮޅެއްހެން. ފިނޮޅެކޭ؟ 4 މިލިއަން. ޔޫރަޕުގެ މަޝްހޫރު ފޯރމަން ދަތް ހުދުކުރާ ބުރުސް. އަތޮއި! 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 ހާދަ އަސަރެއް ކުރޭ ދޯ؟ އަތޮއި! މަށަށް އޭރުވެސް އިނގޭ އަތްމަތި ޖަހާނެކަން. ދޮންކަނބުލޮ، މިހިރީ ރެޑީމޭޑް ކާށި ހުނި ޕެކެޓު. މިހާރު ކާށި ބިންނާކަށް ނުޖެހޭ، ހުނި ގާނާކަށް ނުޖެހޭ، ފަސޭހަވެފަ ވަގުތު ސަލާމަތް ކުރެވޭނެ. ޕެކެޓު ކަނޑާލާފަ ބޭނުންވާ ވަރަކަށް އަޅާލާފަ މިކްސް ކޮށްލީމަ ނިމުނީ. ބާކީބައި ފަހުން ވެސް ބޭނުން ކުރެވޭނެ. ފޫހިވަނީއޭ، ފޫހިވަނީއޭ. ނެތްތަ ކަމެއް؟ އޭ، ޕަކެޓު ނުކުރާ ފެން އެބަހުރިތަ؟ ޕަކެޓޭ؟ އާ، ރަބަރު ޕަކެޓު ފެން. ފުޅި ފުޅީގެ ފެން ހުރި. ޕަކެޓު ޕަކެޓުގެ ފެން ހުންނަ ކަމެއް މަ ނުދެނަ ހުރި. ތީއޭ، އެއްވެސް މީހަކު ބަލައެއް ނުލާ ޕަކެޓަށް ވާގޮތެއް. ޕަކެޓުތައް ނައްޓާލާފަ އެތަން މިތަނަށް އުކާލީމަ ހުރިހާ ގެއްލުމެއް ވަނީ އަހަރުމެންގެ ޕޮކެޓަށޭ. ބަލަ ކަލެއަކަށް ނޭނގޭތަ މިހާރު ލައިފް ފެންފުޅި ބަންދުކޮށްފަ ހުންނަނީ ބަޔޯޑިގްރޭޑަބަލް ރަބަރު ޕެކިންގައޭ. ރަހަޔަކަށް ފުޅިޔަކަށް ބަދަލެއް ނާދޭ. އެކަމަކު ޑަޒަންތައް ބަންދު ކުރެވިފަ ހުންނަ ބަލްކް ޕެކިން އެންވަޔަރަންމަންޓް ފްރެންޑްލީ. ޕަކެޓުން ޕޮކެޓަކަށް ގެއްލުމެއް ނުވާނެ. ލައިފް ބޯލާ ހިތުން ބޯލެވޭ. ފަރީދާ، މިތާނގަ އެބަހުރި ފަތި ޓީވީ. ކަލޭ ކާ ކާރީގަ ބުނީ ފަންކާއެއް ގަންނާށޭ. ފަންކާ ގަނެފީމޭ. އަދި އެބަހުރި ޓޯސްޓަރު ވެސް. ވަރަށް ރީތި. ބަލަ، ކަލޭ ފޮނުވީ ފަންކާއެއް ގަންނަންށޭ. ތޯ، ފަންކާ ގަނެފީމޭ. ފޯނު ވެސް އެބަހުރި ފަރީދާ ހަމަ ބޭނުންވާ ކަހަލަ. އަހަ، މަ މި ކިޔާ އެއްޗެއް ނޭނގޭތަ؟ ފަންކާއެކޭ، ފަންކާއެކޭ. ތިއޭ ފަރީދާގެ މައްސަލައަކީ. މަ ކިޔާ އެއްޗެއް ފަރީދާއަކަށް ނޭނގެ، ފަރީދާ ކިޔާ އެއްޗެއް މަށަކަށް ނޭނގެ. ދެން ބުނާނެ މެރިޖް ފެއިލް ވަނިއްޔޭ. އަހަ، ފަރީދާގެ ނެތް އެއްޗެއް ނެތޭ މި ކިޔަނީ. އަނެއްކާ އެހާ އަގުހެޔޮ. ހެޔޮ ނުވާނެ، ކަލޭ ބޭނުން އެއްޗެއް ގަނެގެން އާދޭ. އަހަ، ގަންނަންވީ އެއްޗެއް ނުބުނެ މިހާރު އެ ފޯނު ކަނޑާލި. ވިމެން. ފަތި ޓީވީ، ޓީވީ ރިމޯޓް، ރޭޑިއޯ، ޓޭބަލް ފޭން، ސީލިން ފޭން، ވޯލް ބޮކްސް ފޭން، އަތުކުރީ ގަޑި، ސްޕީކަރު، ޓޯޗު، ވީޑިއޯ ގޭމް، އަދިވެސް، އަދިވެސް. ހުރިހާ ބާވަތެއްގެ މުދާ އެއްތަނަކުން. ފަރިވާ. ބެބެ ޕުޗީ އަނބުރަނީ. ފުލެޓް ވަނީ. އަނބުރައިގަތީ. އެޔޯ، އަހަރެން މަތިން ވެއްޓެނީ ބޭބެ، އޭނާ އަނބުރަނީ. މިހާރު ކަނޑެއް ފަޅެއް ނޭނގުނު. ކީއްވެހޭ ކަލޭ ވެއްޓުނީ؟ ބޭބެ ޕުޗީ ތިރީގަ ނިދަނީ. އަހަރެން މަތީގަ ހަޗުސް ކީމަ އެނދު ޕަޗަސް ވަނީ. ސުބްހާނައްލާހް، ކޮބާ ޕުޗީ؟ އޭނަ މަރުވަނީ ދޯ؟ ކޮލިޓީ ބަންކް ބެޑް، ގޮދަޑި އަދި މީގެ އިތުރުން އެކި ސައިޒްގެ ތިޖޫރީ، ކޮލިޓީ ޓައިލްސް އަދި ގޭސް އުނދުން ބައްލަވައިގަތުމަށް ސްމާޓް ހޯމް. ހިލު، الدولة الإماراتية، وهذا ގޮނޑުދޮށުގަ مع بروج ހޮޓެލް. على two ticket، وعلى chocolate إن lucky draw، ޞަދަޤާތު މުޅިން ހިލޭ. وإن ދުބާއި. މާޝާﷲ، މާޝާﷲ. އޯކޭ، ކަނޑާލި. ޔަޢުނީ އަލް ކަޓު ބުރާންޗާ. ތުއްތުނާ! ކިންގު ބުނީ ކަރުހަކުރުކޮޅެއް ގެންނައްޗޯ. މަންޖެ އިނީ ބާވަންނަ ކުއްޖާޔަށް ހައްޔަރުގަޔޯ. ތުއްތުނާ! އަނެއްކާ މަ ބަހައްޓާ ފުރީތަ؟ ޗޮކޯޑޭޓު ބައްލަވައިގަނެގެން ނަސީބުވެރި ދެފަރާތަކަށް ދުބާއި ދެކޮޅު ޓިކެޓް މުޅިން ހިލޭ. ރާއްޖޭގެ ހަމައެކަނި ކޮމެޑީ ސްޓޫޑިއޯ ބައުތުން ކުރުބާނާ ގެނެސްދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ވަރަށް ހިތާމައާއެކު މި ބައްދަލުކޮށްލަނީ. އާދެ، އަޅުގަނޑުމެންގެ މުޅި މި ޤައުމު ފުނޑުފުނޑުވާތީ. ހިތާމައެއް ނޫން، އުފާ ފާޅުކުރަން، އުފާ. އެހެރީ އަހަރުމެންގެ ބޮރޯ ގެނެއްސަ. ބޮރޯ ގެނެއްސަ އެހެރީ މުޅި ޤައުމު ވިއްކާލަނީ މިއޮތް. ރައްޔިތުންނޭ ހޭއަރާށޭ. ވިއްކީމަ ދޯ ލާރި ލިބޭނީ އަހަރުމެންނަށް. ބަލަ ރައްޔިތުން ހަމައެކަނި ވިސްނޭ ލާރިކޮޅެއް ދިއްކުރީމަ ދެއްތޯ. އެހެންނޫނީ ވިސްނާ ބައެއް ނޫން އަޅުގަނޑު ދިވެހިންނަކީ މީ. ވަރަށް ރަނގަޅަށް އަހަރުމެންނަށް އިނގޭނެ ދިވެހިންގެ ގޮތް. 500 ރުފިޔާ ހަމަ ދިއްކޮށްލީ ވޯޓު ލީ. އެހެންވީމަ ލާރި ދިއްކުރި ވަރެއް އޮންނާނެ. ހިތާމައިގެ ބޮޑުކަމަށް. އާދެ، މަސްތޭ ނިގޭތޯ، މާކަނާ ޝޯގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. އާދެ، އަޅުގަނޑު ހަސަން ތީ ބައްދަލުކޮށްލީ އާމާން އަޙްމަދު ޒަކީއާ އެއްކޮށް. މަނިކުމާނު ކޮބާ، ހާލު ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. ހަމަ ވަރަށް ރަނގަޅު. އަދި އަމްދުން މިހާރު ކަންތައް މިވީ ގޮތުން އަދި މާ ރަނގަޅު. އެކަމް މަނިކުމާ ހިދަނީ ނޫން ޗެކަޕެއް ހަދާލަން. ޗެކަޕެއް ނޫން، މިދަނީ ހަމަ ސީދާ ފަޅާ ކޮޓަރިއަށް. ފަޅާފަ މިފަހަރު އަންނާނީ. އަދި މަނިކުމާނު ކޮންތަނެއްތޯ ހަދަނީ؟ ތާ ގަނޑުވަރެއްތޯ ހަދަނީ އަނެއް ނަމްބަރ 1 ޖެޓީގަ؟ ހާ ދުވަހެއްގެ ތި ނަގަނީ؟ 26 ވެސް ޖެހެނީ ނޫންތަ؟ 26އަށް ބަރާބަރު ދުވަހަށް ނިންމާނަން. 26 ހަމަ ނިންމާ ގޮތަށް އަޅުގަނޑު ފުރައިގެން ދާނީ އެ ޖެޓީ. އަބަދުވެސް އައްޔެ ކޮޕީ ކުރަނީ އިނގޭތޯ. އައްޔެ އެއްކެ އައްޑު ސެންޓަ އެހެން ނިންމި މަނިކުމާނު ތިނެ ފަހު ވަގުތު ހަމަ ހުރިހާ ފުލުހުންނާ ސިފައިން ބޭނުންކޮށްގެން އަވަސް އަރުވައި ނިންމަން ތިވަނީ. މިއޮން ހާދުސް މަޅާނުލާ. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ. އޭ، އައްޔެ ކޮޕީ ކުރަން ހުރިހާ ކަމެއް. އައްޔެ އެކަން ކުރީމަ ގޯސްވަނީ. މަޑުކޮށްބަލަ. ތިއޮއްތާ އެއާޕޯޓެއް އަޅަން ވެގެން ނާސިރު އެންމެ ފުރަތަމަ އެކަންތައް ފެށި. ފެށީމަ ނާސިރު ކޮޕީ ކޮށްގެން ތުއްތަނބެ އުޅުނީ ދަރުބާރުގެ ހަދަން ސިފައިން ލައްވާ. ދެން ތުއްތަނބެ ކޮޕީ ކޮށްގެން އަލީ ނަސީރު އުޅުނީ އަނެއް ދަރުބާރުގެ ހަދަން. އަޅުގަނޑު ވެސް އެހެން ހަމަ ކޮޕީއެއް ނޫންތޯ ކުރެވޭނީ. އޭ ނާސިރު ދޯ މީގެ މެ ގަދައީ. އޭނެ ދޯ އެހެންވީމަ ކްރިއޭޓިވް އައިޑިއާ ރޮއި އައީ އެ ހިސާބު. ބަލަ ދެން ކީއްކުރަންތޯ މިއުޅޭ ތުއްތަނބެ ފާޑެއްގެ އިނާމެއް ދޭން ތިއުޅެނީ. އިންޑިޕެންޑެންސާ ބެހޭ އިނާމެއް. އޭނައަކާ އިންޑިޕެންޑެންސާ ކޮން ގުޅުމެއްތޯ އޮތީ؟ އޭނަ އިތުރު އަޅުގަނޑުމެން. މަޑުކޮށްބަލަ، ތިޔަދީ އަޅުގަނޑަށް ވެސް ދެން އޭނީ ވެސް މިހާރު އިންޑިޕެންޑެންޓް އިނާމް ދެނީތަ؟ އަޅުގަނޑުމެން އަޅުވެތިކޮށްގެން ނޫންތަ އޭނަ މިވަރު ހެޔަތު ދެނީ؟ އެ ވާހަކަ މި ދައްކަނީ. އަދި މަމި ކޮއްކޮ. ކޮއްކޮ. އެންމެ ކުޑަ ކޮއްކޮ. އަހަރެން ވެސް އަޅުވެތިކޮށްގެން އޭނަ ގެންގުޅުނީ. ދެން ވިސްނާ ރައްޔިތުން އުޅޭނެ ހާލު. އެ ދެން ކީއްކުރަން ދޭ އެއްޗެއްތޯ؟ ގަދަކަމުން އަތުލާ އެއްޗެއްތޯ އަނެއްކާ؟ ބަޑި ދިއްކުރީތަ؟ އޭނަ ގެންގުޅޭ ފިސްތޯލެއް. މަޑުކޮށްބަލަ، އަޅުގަނޑު އޮފީހަށް ގޮސް ތީތި ހުއްޓުވާން. ތިޔަދީ އަޅުގަނޑަށް ނޭނގެ އޮފީސް ކުދިން ދޭ އެއްޗެއް. އެހާ ދުވަހު ވެރިކަން ކުރީމަ އެތާ އޮފީހުގަ ވެސް އުޅޭނެތާ ތުއްތުނބެ ދެކެ. އައްލަ ވައިބާ ގުރޫޕުން ބޭރުކުރީމަ އެތަނަސް އަނެއްކާ ވަދެއްޖެއްޔާނު ގަދަ ބާރު. މިދުއްޕާނަކުން ސަލާމަތެއް ވެސް ނުވެވުނު. ވައިބަ ގުރޫޕުން ބޭރުކޮށްގެން ވެސް އަނެއްކާ ބޭރުކުރި ވާހަކަ އޭނަ ބުނީމަ އެދުއްޕާނުން އޭނައަކަށް ވެސް ސަލާމަތެއް ނުވެވުނު. 500 ގުރޫޕަށް ވައްދާފަ އޮތީ. ކީކޭ؟ 500 ވައިބަ ގުރޫޕަށް. އަހަރުމެން ގޭދޮރު އޮތްތާ ކަންމަތީގަ އުޅޭ ތުއްތަޅުވާ އަންހެން ގުރޫޕުގެ ވައިބަ ގުރޫޕަކަށް ވެސް އޮތް ތުއްތުނބެ ލާފަ. ތުއްތުނބެ ވެސް އަދި ވަރަށް ތުއިވެ އެމީހުންނާ ހަމަ ވާހަކަ ދައްކައި ރަނޑުވެވިފަ. އައްލަ ޓުވިޓާ ގުރޫޕްތޯ، ޓުވިޓާ ގުރޫޕްތޯ؟ ޓުވިޓާ ގުރޫޕްތަ، ޓުވިޓާ ގުރޫޕްތަ، މިހާރު އަހަންނަށް އޮޅިއްޖެ ކޮންމެސް ގުރޫޕަކަށް ވެއްދި ތުއްތުނބެ. ބަލަ މަނިކުފާނޭ، މި އަޅުގަނޑު މި ބުނަން އުޅޭ އެއްޗަކީ ކިހިނެއްތޯ ވާނީ މިހާރު ނާއިބު ރައީސެއް ހެދި ގޮތަށް ޕީޕީއެމްގެ ރައީސް ވެސް ރާއްޖޭން އެކްސައިލް ކޮށްލައިފިއްޔާ. ކިހާ ސަޅިވާނެ. އޭރު އޭނަގެ ދުއްޕާނު ސަލާމް ވިޔަން. ތި ތުއްތަނބެގެ ދުއްޕާނު. އޭނައަކީ ޕީޕީއެމް ރައީސަކީ. މިހާރު ބުރޯ އަޅުގަނޑާ ދެމީހުން ތިކަމާ ވިސްނަމުން މިދަނީ. ބުރޯ އެއްދުވަހު ތިކަހަލަ އެއްޗެއް އަޅުގަނޑު ބޮލުގަ ކޮއްޓާލާފަ އިނީ. ނާބަކަށްވީ ފަހުން މިވީ ދުވަސްކޮޅު ތެރޭގަ. ބޭރު ކުރާނަން. ބޭރު ކުރާނަން. ގައުމުން ބޭރު ނުކުރެވުނަސް ދުނިޔެއިން ނަމަވެސް ބޭރު ކުރާނަން މިފަހަރު. ދެ އޯކޭ، މަނިކުފާނު ދެ. މިރޭގަ ފުރަތަމަ އަޅުގަނޑު އިނގޭތޯ މި ޝޯގެ ޔާމީން ރަޝީދު ދީފައިން ސުވާލު ކޮށްލާނެ އިނގޭތޯ. ބަލާ ބޮޑުޅާ ވެސް. މަނިމާ ކޮބާ ޕެންޑާ އިނގޭތޯ؟ މި ޕެންޑާ އެންމެ ފަހުން ޑްރޭގަން ވޮރިއޯ އިނގޭތޯ؟ ޑްރޭގަން ވޮރިއޯ ސްކްރޯލް ހޯދީ މި. އެހެން ބުނީމަ އެނގިއްޖެތޯ؟ ދޭހަވެއްޖެތޯ؟ ކުންފޫ ޕަންޑާގަ ހޯދީ. ވަރަށް ރަނގަޅަށް ދޭހަވެއްޖެ. އެއްލާޔަކަށް އެއް ގަދައެއް ވެސް ނުހެދުނެއްނު. އެހެރީ ހޮވާފަ. ބޮކި ވެސް ދިއްލާނަން، ކުޅިވަރު ވެސް ކުޅޭނަން، ހަވާ ވެސް އަރުވާނަން. ސަނަމްޕޫރީ ވެސް ހުންނާނީ ހަމަ ގެނެއްސަ. އަދި މޯދީ ވެސް ބުންޏޭ ސަނަމްޕޫރީ ނުކެރޭނެ ގެންދާކަށް. އެއްބަފާ ގޮލައެކޭ. ހަމަ ގެނެއްސަ އޮންނާނީ އިނގިއްޖެ. ބުރޯ އަތުގަ ލާރި އެބަހުއްޓޭ ހަސަންދީ. ހާދަ ވަރަކަށޭ ކިހިނެއްތޯ؟ އޭނަ މަށަށްވެސް އިންޓޯލް ދެނީ މިހާރު. ދެން އަޅުގަނޑު އޮޕަރޭޝަން ކާމިޔާބު ވެއްޖާ ކިތަންމެ ހާވެސް ރަނގަޅު. މަ ނެތް ދުނިޔޭގަ ކަލޭމެން ކުދިން މިތާގަ އުޅެން ހަދާނެ ކަމެއް ނެތް އިނގިއްޖެ. އެންމެ ރަނގަޅުވާނީ އުމުރު ހުސްވަންދެން ކުރި މަސައްކަތުން ލިބުނު ގެޔާ މިލްކިޔާތު އެއްކޮށް ބުރޯޔަށް ދީފަ މިތަނުން ހިތްހެޔޮކޮށްލާފަ ފައިބައިގެން ދިޔައްޔާ. މީގެ ކުރީގަ މީ މަގޭ ތުއްތޮންބެގެ ތަނެއް. މިހާރު މީ ބުރޯގެ ތަނެއް. އަނެއްހެން ރަނގަޅުވާނެ އޭނާ ހަސަންދީ. ކީކޭ ރަނގަޅުވާނެ؟ އޭނަ ވަރަށް ރަނގަޅުވާނެ، ވަރަށް ހިތްހެޔޮވާނެ. ކޮރަޕްޝަން ވެސް މަޖިލީހަށް ވައްދައިގެން ގާނޫނަކުން ބާރު ލިބިގެން އޭނަ ކާނެ. އެގޮތުން ވަރަށް ރަނގަޅުވާނެ. ވާނެ ގޮތަކީ ރައްޔިތުންގެ މަޖިލީހެއް އޮންނައިރުގަ ރައްޔިތުންގެ ހުއްދަ ނުހޯދަ ނުވާނެ ދޯ ކާކަށް. އަނެއްކާ ހަސަންދީ ވިސްނާލާ، މިހާރު ދުނިޔޭގަ ހުރި އެންމެ ޔުނީކް ޕެންޑާ މިނަމީ. އެންމެ ޔުނީކް ޕެންޑާ. ޖަޕާނުގަސް ނެތޯ އަދި ވެރިކަން ކުރެވޭ ފެންވަރުގެ ޕެންޑާއެއް. އެތާ ޒޫތަކުގަސް މިހާރު އެބަ ހަވާ އަރުވަޔޯ. ޕެންޑާތައް އުފާވާނެ ދޯ އެމީހުންގެ ދަރިކޮޅުން ވެރިއެއްކޮށް އައިމަ. އެހެން ދޯ؟ އެކްސްޓިންކްޓް ވާން ކާރިވެފަ ހުރި އެއްޗެއް ވެރިކަމަށް މިއައީ. ދެން ކިހިނެއް އެކްސްޓިންކްޓް ވާނީ ހަސަން؟ މި ދައުރު ނިމެން ވަރަށް އެއޮއް ބޮޑު ލަންކާ ވެސް މީނަގެ ބިޑަށްލާފަ ކަންނޭނގެ އޮންނާނެ. މިހާރު އެމެރިކާ މީހުން ވެސް އީރާނު ދޫކޮށްލައިފި. އެއަށްވުރެ މާ ހަޔާކުޑަ ޕްލާންޓެކޯ މީނަގެ އިންނަނީ. ކޯޗެކޭ؟ މާ ހަޔާކުޑަ ޕްލާންޓެކޯ މީނަ ގެންގުޅެނީ. ހުމޭނީ ކާރިގަސް ބުންޏޯ ތިމަންނަމެންނާ ކޯލިޝަން ހަދާށޭ މިކަންތަކުގަ. މިމީހުން ވެސް މި ޕެންޑާ ދުއްވާލަން ވެގެން. ކަލޭމެން ކުދިން ބަލަން ތިބޭތި ހަސަންދީ، ސާކުގެ ހުރިހާ ގައުމެއްގަ މީނަގެ ދިދަ ނަގާފަ މިފަހަރު މީނަ ހުއްޓާލާނެ. އަނެއްކާ ފޮނިވެސް ލައްކޭ މި ހަސަންދީ. އިއްޔެ ދޯ އަދި ހުވާކުރީ. މިއަދު އަޅުގަނޑަށް ގުޅާފަ ބުނެފި، އޭ ދޭބަލާށޭ ހުސްނޫގެ ބަޖިޔާކޮޅެއް ގަނެގެން ގެންނަ. ތިމަންނަ ހަރޯދަ ހިފަނިއްޔޯ. އޭނަ ހަރޯދަ ހިފާތަ؟ ތިމަންނަ ހަރޯދަ ހިފަނިއްޔޯ ކަލޭގެ އޮޕަރޭޝަން ކާމިޔާބު ވޭތޯ. އެހެން ބުނީމަ ވެސް އަޅުގަނޑު ބޮލުގަ ކުޑަކޮށް ރިއްސާލި. އޭނަގެ ދުލުން އެހެން ބުނީމަ ވެސް. ޔަގީން ހަސަން، މިދެން ދިޔައީ އަޅުގަނޑުގެ ދުވަސް. ޔަގީންތަ؟ މިހާރު އަޅުގަނޑު އަންގާފަ އޮންނާނީ ބޮޑީގާޑަށް ވެސް އެޑްމިޓް ވުމަށްފަހު ޑޮކްޓަރު ވެސް އެތަނަށް ނުވައްދައްޗޭ. އަޅުގަނޑު ހުންނަ ހޮސްޕިޓަލަށް. މީގަ ވާނެ ގޮތަކީ ހަސަންދީ ޑޮކްޓަރަށް ވެސް ތިން އޮޕަރޭޝަނުން ލިބޭ ލާރި އެއް އޮޕަރޭޝަނުން ލިބެންޏާމު ހަމަ މަންޒިލް މަގްސޫދު އޮޅޭނެ ދޮއްތޯ. އޭނަގެ ވެސް މަންޒިލް މަގްސޫދު އިންނާނެ ވަރަށް ރަނގަޅަށް. އެކަމަކު އެހާ ލާރި ލިބެންޏާމު މަންޒިލް މަގްސޫދު އޮޅޭނެއްނު. އޮޅޭނެ ދޯ. އޭގަ ވާނެ ގޮތަކީ ގަޑިއެއްހާއިރު ވަންދެން އޮޕަރޭޝަން ތިއޭޓަރު ތެރޭގަ ޑޮކްޓަރު އެއްކަލަ ބުންޑަސްލީގާ ބަލަން އިނދެ އިނދެފަ ނިކުމެފަ I am sorry އޭ ބުނީމަ އެ ނިމުނީ. އެހާ ސިމްޕަލް ކަމެއް އެއީ. އެކަމަކު އޭރުގަ ބުރޯ އުޅޭނެ މިކޮޅުގަ ޖެޓްސްކީ ދުއްވަ ދުއްވާފަ. އެހެންތާ ކުރީގެ ނާއިބު ރައީސް ވެސް ހެދީ. އަޅުގަނޑު ޑޮކްޓަރު ދައްކާލީވެސް އޭނަ ޖެޓްސްކީ. އަދި އަޅުގަނޑު ފަޅާލާފި ކިހިނެއް ވާނީ؟ ބަންޖީ ޖަމްޕް ވެސް ހަދާނެ ތޯއްޗެއް މިތާގަ. ކޯޗެކޭ؟ ބަންޖީ ޖަމްޕް. މިތަން ރުކެއްގަ އަޅުވާ ބައްޓަ ބޯކޮޅުތައް ފުއްމާލަފާނަން ބުރޯ ފަހަރެއްގަ. އެގޮތަށް ފުއްމާލާވެސް ކަރު ބިދިއްޖިޔާ ރަނގަޅު. މަނިކު މިހާރު ނާއިބު ރައީސުންގެ ވާހަކަ ދެއްކީމަ މިހާރު ހިތަށް އަރަނީ ކޮބާތަ އެއްކަ ކުރީގަ ނާއިބު ރައީސުން؟ އޮވުނަކަސް ހަވާލެއް ނުކުރާނަމޭ ބުނި ގޮތަކު. މަޑުކޮށްބަލަ، ތިކިޔަނީ ކާޅޭތަ ޖަމަލޭތަ؟ އެއްވަރުގަ ދެ ބުރާންޗޭ މިއަނެއްކާ. ޖަމަލޭ، ޖަމަލޭ. އޯ، ޖަމަލޭ. ނޭނގެ އިއްޔެގަ ގުޅާފަ ބުނި އެޑްވާންސަށް ދެއްކި ލާރިކޮޅު ދޭށޯ. އޭ ކޮން އެޑްވާންސެއް؟ އެއީ އޭނަ ހިލާލިގެއަށް ވަންނަން ދިން އެޑްވާންސް ލާރިކޮޅު. އެހެރީ އޭނަ ދަހިކަން އޭތިކޮޅު އަތުލަން ވެގެން އަދި އޭނަ ގުޅާފިޔޭ އަޅުގަނޑަށް. މަޑުކޮށްބެ. އޭނަ ހިލާލިގޭގަ ހުރީ ކުއްޔަށްތަ؟ އަދި ސަރުކާރު ބޮޑު ގޯއްޗެއް ނުދެވޭނެ ދެ އޭނަ އުޅޭށޭ ކިޔާ ވައްޓާކަށް. އެހެން ނޫނަސް ރާއްޖެތެރޭ ކުލި ދައްކައިގެން ދޯ މާލޭގަ ތިބެވޭނެ. އެއީ ޒަމާނުންސުރެ އެކަން އޮންނަ ގޮތެއްނު ހަސަންދީ. ދެން އޭނަ ނިކުމެއްޖެތަ؟ ނޭނގެ ދެން. އިއްޔެ ގުޅޭ އަހަރުމެންގޭ މަގުން އެއްގެއަށް ވަދެފަ އަނެއްގެއަށް ވަދެފަ ކުލީ ކޮޓަރިގަނޑެއް ލިބޭތޯ. މަށަށް ހީވަނީ ނިކުންނަނީހެން ދެން. އޭރުވެސް މަ އޭނަ ކާރީގަ ބުނީމޭ، އަބަދުވެސް ރެޑީގަ ހުންނައްޗޭ ކޮންމެ ފަދަ ގަޑިއެއްގަސް ނިކުންނަން ޖެހިދާނެ. އެހެން ވަނީ. ކިހާ ދުވަހެއްދޯ ހަސަންދީ އަޅުގަނޑުމެން މި ކިޔަނީ، އިތުބާރެއް ނެތޭ، އިތުބާރެއް ނެތޭ، ނެތޭ ބެހެއްޓޭކަށް. ބުނީމަ ވެސް އޭނަ ނޫނެކޭ އަޅުގަނޑު ހަމަ ވަރަށް ޓްރަސްޓް ކުރަމޭ ކިޔާގެން އުޅުނީ. ކޮން ޓްރަސްޓެއް؟ އަނެއްކާ 3 މަސް ވެއްޖެޔޯ ސްޓެލްކޯއަށް ބިލު ވެސް ނުދައްކާތާ. އެހެން ކިހިނެއް އެޑްވާންސް ފައިސާ ދޭނީ ވެސް؟ އޭނަތަ ކަރަންޓު ބިލާ އެއްޗެއް ދައްކަން ޖެހޭތާ އުޅޭއިރު. ބަލަ އެއީ ވައިސް ޕްރެޒިޑެންޓެއް ނޫންތަ، ނާއިބު ރައީސެއް ނޫން. ކަރަންޓު ވެސް، ފޯނު ވެސް، ފެން ވެސް، އަދި ދޭތެރެ ދޭތެރެން އޭނަ ރަށުން ފޮނުވާ ކާށިކޮޅު ވެސް އަހަރުމެންގެ ގެނެސްދީގެން އޭނަ އުޅެވޭނީ. ދެންމެސް ބުނެފިން ދޯ ރާއްޖެތެރޭ ގޮލައެކޭ އެއީ. ވަރަށް ކަންޖޫސް ވާނެ ހަސަންދީ. ވަދެއްޖިޔާ ނޭނގޭނެ ނިކުންނާކަށް. މިހާރު ގޮސް އެހެރީ އިނގިރޭސި ވިލާތުގަ. ރާނީ ވެސް އިއްޔެ އަޅުގަނޑަށް ގުޅާފަ ބުނި މީ ރާއްޖެތެރޭ ގޮލައެއް ހެއްޔޭ؟ މިތަނުން ނުވެސް ނިކުމެގެންނޭ މިއުޅެނީ. ތިމަންނަ ތަހުތުގަ އިންދާ އައިސް ފައިބުޑަށް ވެއްޓިފަ ރޯންށޭ ފެށީ. ދެން ތިމަންނަ އިރުކޮޅަކުން ފާހާނަޔަށް ގޮއްސަ ނިކުތްއިރުގަ ފައިވާނުގަ ޖަހާފަ އިން ދެ ޑައިމަންޑެއް ނެތޭ. ދެން އަނެއްކާ އެ ލާރިކޮޅު ވެސް އަޅުގަނޑުމެންނަށް މިޖެހެނީ ދައްކަން. އެވެސް ރާނީ އަނެއްކާ އައްޑު އަތޮޅު ގަން ހިފުނީމަ ފްރާންސު މީހުން ހަދިޔާއަކަށް ދިން އެއްޗެކޯ އޭނަޔަށް. ފަހުން މި އިނގުނީ ތާޖު މަހަލުން ކަޓުވާލި ދޭތިކަން އެވެސް. ވަރަށް ބަލާބޮޑު ޅެކޭ މި ޖަމަލޭ މީ. އެމްޑީޕީގަ އުޅޭ އިބޫ ވެސް އަޅުގަނޑަށް ގުޅާފަ ބުނީ އޭނަޔަށް ވެސް ދުއްޕާން ކުރާވަރުން ފިލާގެންނޯ މިއުޅެނީ. ގުޅާގެން އަބަދު ކިޔަނީޔޯ އިންތިހާބު ވީމަ ވެސް ތިމަންނަ ބޭރު ކޮށްލާފިޔޭ. އަދި ބުންޏޯ، އޭނަ ބުންޏޭ އަދިވެސް އޭނަ ހުންނަން ޖެހޭނީ ހަމަ ހިލާލީ ގޭގަ ކަން. އޭނަގެ އެއްކަލަ ރާގުގަނޑަށް. ދެން އަޅުގަނޑު ބުނެފި މިހާރު ހިލާލީގޭ ބޭރުގަ މީހުންނަށް އުނދަގޫ ނުވާގޮތަށް ކުނާގަނޑެއް އެއްޗެއް ޕޭމަންޓު މަތީގަ އަޅާލައިގެން އިހަށް މަޑުކޮށްލާށޭ ތަނެއް ލިބެންދެން. ޖަސްޓިސް ބިލްޑިންގަ އިންނަ ވޮޗަރު ކާރީގަ ވެސް ދެން މަ ބުނި އޭނަޔަށް ކުޑަކޮށް ބަލާލައްޗޭ. މަރަށް ދެމެންޏާމު އެތާ ކާރީގަ އޭނދަ މިސްކިތުން ނަމަވެސް ފެންކޮޅެއް ގެނެސް ކަރަން އަޅާލަދެއްޗޭ. ދެން އެބޭ ވެސް ބުނި، އާ، ބޭބެ ހޭލާ ހުރިއްޔާ ކުޑަކޮށް ބަލާލާނަމޭ. އެކަމަކު އޭނަ ކާރީގަ ބުނައްޗޭ ދަންވަރު ބޭބެ ނިދާގަޑީގަ މަރަށް ނުދެމެއްޗޭ. އެބުނާހެން ވޮޗަރުން ނިދާގަޑީގަ އުނދަގޫކޮށްގެން ނުވާނެތާ ދޯ؟ އާ، އެތަ ވޮޗަރުގެ ކަމަކީ ދޯ؟ ނުވާނެ ދޯ ހަސަންދީ އެހާ ނިކަމެތި ކޮށްލާކަށް އޭނަ. އެކަން ތި ކުރަނީއެއްނު. އެވެސް ރާއްޖެތެރެ އިންސާނެއްތާ ކުޑަކޮށް ބަލާލަން ޖެހޭނެއްނު. އެހެންވެ ކުޑަކުޑަ ޖާގައެއް ބަލަ އަހަރުންތަ ކުރަނީ، އަމިއްލައަށްތަ ކުރަނީ؟ އޭނަ އަމިއްލަ ދޯ އެހާލުގަ ޖެހުނީ. އޭނަ ހަމަ އިތުބާރު ހުރެގެން މައި ކާރި ހުރިނަމަ ނިމުނީނު. ޓްރަސްޓެއް ނުކުރެވޭ ހަސަންދީ މި ގޮލާޔަކަށް. ޓްރަސްޓް ނުކުރެވޭނެ މިހާރު ތި ހަވާލުކޮށްފި މީހަކާ. އޭނަ ވަރަށް ރަނގަޅަށް ނުގެދި. އޭނަ ވަރަށް ޓްރަސްޓް ކުރެވޭ. ކޮބާ ބްރޭކަށް ޖެހިލާނަން، ބްރޭކަށް ޖެހިލާނަން މިތަން ވެސް އެއްބައި ވިއްކާނުލައްޗޭ. މިތަން ވެސް މިހާރު އޮންނާނެ ހަމަ 1 ބިލިއަން ޑޮލަރު ދޭރަލް ދޭ ގޮތަށް. ކަލޭ ދެން ގެޔަށް ދާން ޖެހޭ މިތަނުން ނިކުމެގެން. ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ. މިތަން ލީ ވެސް މަރުވި. ހާމާނު ވެސް މަރުވެދާނެ ތި މިދަނީ ބޮޑު އިފުރީތަކާ މިތަން ހަވާލުކޮށް. އާދެ، ބްރޭކަށް ފަހު ބަދަލުކޮށްލާނަން. މަގޮލާ ސަލާމަތްވެއްޖެ ކިތަންމެ ހާވެސް ރަނގަޅު. ފަރީދާ، މިތާނގަ އެބަހުރި ފަތި ޓީވީ. ކަލޭ ކާރީގަ ބުނީ ފަންކާއެއް ގަންނާށޭ. ފަންކާ ގަނެފީމޭ. އަދި އެބަހުރި ޓޯސްޓަރު ވެސް ވަރަށް ރީތި. ބަލަ، ކަލޭ ފޮނުވީ ފަންކާއެއް ގަންނަންށޭ. ތޯ، ފަންކާ ގަނެފީމޭ. ފޯނު ވެސް އެބަހުރި ފަރީދާ ހަމަ ބޭނުންވާ ކަހަލަ. މަ މި ކިޔާ އެއްޗެއް ނޭނގޭތަ؟ ފަންކާއެކޭ، ފަންކާއެކޭ. ތިއޭ ފަރީދާގެ މައްސަލައަކީ. މަ ކިޔާ އެއްޗެއް ފަރީދާއަކަށް ނޭނގެ، ފަރީދާ ކިޔާ އެއްޗެއް މަށަކަށް ނޭނގެ. ދެން ބުނާނެ މެރިޖް ފެއިލް ވަނިއްޔޭ. ފަރީދާގެ ނެތް އެއްޗެއް ނެތޭ މި ކިޔަނީ. އަނެއްކާ އެހާ އަގުހެޔޮ. ހެޔޮ ނުވާނެ، ކަލޭ ބޭނުން އެއްޗެއް ގަނެގެން އާދޭ. ގަންނަންވީ އެއްޗެއް ނުބުނެ މިހާރު އެ ފޯނު ކަނޑާލި. ވިމެން. ފަތި ޓީވީ، ޓީވީ ރިމޯޓް، ރޭޑިއޯ، ޓޭބަލް ފޭން، ސީލިން ފޭން، ވޯލް ބޮކްސް ފޭން، އަތުކުރީ ގަޑި، ސްޕީކަރު، ޓޯޗު، ވީޑިއޯ ގޭމް، އަދިވެސް، އަދިވެސް ހުރިހާ ބާވަތެއްގެ މުދާ އެއްތަނަކުން. ފަރީވާ. ބައްލަވާ ގާޒީ، މި ހަފްތާގަ ވެސް އަޅުގަނޑު ގަތީ މިލްކީ ގޯލްޑް ދެދަޅު. އަޅުގަނޑަށް ރޯދި ކުރެއްވި އެންމެ ތައްޓެއް. ހަމަ މީނަ ދުވާލު ދެކޮޅު ބޮއެ ހުސްކުރީ. ވަރަށް ފޫހިވޭ. މިހާރު އޭގަ ބަކުރުބެ އެހާ ބޮޑު ހަރަދެއް ކުރާއިރުގަ ޝެއާ ކުރަން ވާނެ ދޯ؟ ގާޒީ، އަގު ބޮޑެއްނު. މީރުތަ؟ ވަރަށް މީރުވާނެ. ހުސް ކެލްސިއަމް. އަނެއްކާ ނިއުޒިލެންޑުގެ ދަނޑުމަތިން ހަމަ ފެލާލާ ގޮތަށް މިކޮޅަށް. އެހެންވީމަ ފަރީދާ ރަނގަޅުކުރޭ. ދަޅަކުން ތައްޓެއް. އެހެރީ. ރާއްޖޭގަ ވިއްކާ އެންމެ އަގުހެޔޮ އެންމެ މީރު ކިރު. މިލްކީ ގޯލްޑް. އޭ، ޕަކެޓު ނުކުރާ ފެން އެބަހުރިތަ؟ ޕަކެޓޭ؟ އާ، ރަބަރު ޕަކެޓު ފެން. ފުޅި ފުޅީގެ ފެން ހުރި. ޕަކެޓު ޕަކެޓުގެ ފެން ހުންނަ ކަމެއް މަ ނުދެނަ ހުރި. ތީއޭ، އެއްވެސް މީހަކު ބަލައެއް ނުލާ ޕަކެޓަށް ވާގޮތެއް. ޕަކެޓުތައް ނައްޓާލާފަ އެތަން މިތަނަށް އުކާލީމަ ހުރިހާ ގެއްލުމެއް ވަނީ އަހަރުމެންގެ ޕޮކެޓަށޭ. ބަލަ ކަލެއަކަށް ނޭނގޭތަ މިހާރު ލައިފް ފެންފުޅި ބަންދުކޮށްފަ ހުންނަނީ ބަޔޯޑިގްރޭޑަބަލް ރަބަރު ޕެކިންގައޭ. ރަހަޔަކަށް ފުޅިޔަކަށް ބަދަލެއް ނާދޭ. އެކަމަކު ޑަޒަންތައް ބަންދު ކުރެވިފަ ހުންނަ ބަލްކް ޕެކިން އެންވަޔަރަންމަންޓް ފްރެންޑްލީ. ޕަކެޓުން ޕޮކެޓަކަށް ގެއްލުމެއް ނުވާނެ. ލައިފް ބޯލާ ހިތުން ބޯލެވޭ. If you ever go down Trinidad, they make you feel so very glad. Calypso sing and make up rhyme, guarantee you one real good fine time. Drinking rum and Coca-Cola. Go down Ken, knowing Maldives. Both mother and ރެހެންދީ، ރެހެންދީ، މަންޖެގެ ރަން އިސްތަށިގަނޑު ވާއްޓަކާ، އޭރުން ބަނޑުލާގެން ވެސް އެރޭނީ. އައްބޯއި، ރެހެންދީ، ތި ކޯޓާ ޝޭމްޕޫ ލާގެން އިސްތަށިގަނޑު ރަނގަޅުކޮށްބަލަ. އެހެންޏާ އަރާ ކޮންމެ ފަހަރަކު މުޅި ގައިގަ ޑެންޑްރަފް. ކަށިއަޅާވަރުން އަތްލެވެނީކީ ނޫން. މަންޖެ ކޯޓާ ޝޭމްޕޫ ނުލަންޏާ ދެން މަށެއް ނާންނާނަން. ކޯޓާ، imported and distributed by Brotherhood Investments. އައްދޯއި، މިއަށްވުރެން ރަނގަޅުވާނެ ސްނޯ ވައިޓް ކާރިއަށް ދިޔަޔަސް. ޒަކީ، އެއްޗިހި ދޮންނަނީތަ؟ ނޫނެކޭ، މި ބޭންކު ދަނީއޭ، މިރޭ ޖަލްސާ ބޯތަން. ސާބަހޭ، އަނެއްކާ ތިތާ އޮތް ނަރުބުރުސްތަ ތިއަޅަނީ؟ މުޅި ދަތްޕިލާގަ ފޮޅި މިއޮތީ، މި ނުދޭ. ސާބަހޭ، ކިތައް ފަހަރު ކަލޭ ކާރީގަ ބުނާނީ ފޯރމަން ބުރުސް ގަނެގެން ގެންގުޅެބަލާށޭ. ބަލަ މަގޭ ދަތްޕިލަ ޗާލުކަން، ހީވަނީ ހުދު ފިނޮޅެއްހެން. ފިނޮޅެކޭ؟ 4 މިލިއަން. ޔޫރަޕުގެ މަޝްހޫރު ފޯރމަން ދަތް ހުދުކުރާ ބުރުސް. އަހާ، ދޮންކަރޭ ވެއްޖެ އިނގެންޖެހޭނެ ދޯ؟ ދޮންކަރޭއަކީ ވައިކޮށްފަ ދޯ ކަލޭމެން ވިއްކަން ބަހައްޓަން ޖެހޭނީ މިފަދަ ރަމްޟާން ރޯދަމަހު. ބަލަ ދޮންނުވުން އެއީ މަ ކުރާނެ ކަމެއްތަ؟ ހުރިހާ ކަރައެއް އަޅަނީ ވެލުގަ އެއްކޮށްނޭ. ދެން ދޮންވާވަރު ބަލާފަ ރޯދަޔަށް ކަލޭމެން ކަރާ ހެއްދީމަ ވީނު. ކޮންމެ ދުވަހަކު ހަވީރު ރަމްޟާން ރޯދަމަހު މިތަނަށް އައިސްގެން އަހަރުމެންނާ ކޮން ޒުވާބެއް ކުރާކަށްތަ؟ ކޮންކަހަލަ ސެންޓެއްތަ ކަލޭ ޖަހާގެން ތި އުޅެނީ؟ ބަލަ ކަލެއަކަށް ނޭނގޭތަ ނަން މަޝްހޫރު ހުރިހާ ބްރޭންޑެއްގެ ސެންޓާ ޑިއޮޑޮރެންޓާ ހޯލްސޭލްކޮށް އަދި ރީޓޭލްކޮށް އެހެރީ ވިއްކަން ފޮއިސްގަ. އަހާ، ރުޅިއަންނާނެ ދޯ؟ ކުރިއަކުން އަހަރުމެންނަކަށް ނޭނގެ ތިހާ މީރުވަސްދުވާ ސެންޓު ހުންނަ ކަމެއް. ކަލެއަށް ނޭނގެންޏާ މިރޭ އާދޭ ރައްދެބައި މަގަށް. މަ އެތަން ދައްކަވެސްފާނަން. ހަނދާން ކުރާތި މަ މިރޭ ގުޅާނަން ކަލެއަށް. އާނ، ކަރާވެސް ހިފާގެން ދޭ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހުޅަނގު އައްސޭރި ބަރަކުއްދީން ޝާހުގެ ގެޔަށް ލައްކަ ސާމާނު ވައްދާފިޔޯ. ވާގޫލޭ. މީ އެމެރިކާ އުފެއްދުމަކޯ އިންޑިއާގަސް ވިއްކަނީ މީތި ކަމުގަ ވެޔޯ ލަޔޯ. ވާގޫލޭ. އައިސްއަލަމާރިއާ ދޮންނަ މެޝިނާ ވަނާވެސް ލިބޭނެޔޯ. ވާގޫލޭ. ވޯލްޕޫލޭ، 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 ވޯލްޕޫލޭ. ހަމަ ގާތީމަ ލިބޭ ވޮރަންޓީ، ހަމަ ގާތީމަ ލިބޭ ވޮރަންޓީ. ހަމަ ގާތީމަ ލިބޭ ވޮރަންޓީ، ހަމަ ގާތީމަ. ރީފް ސައިޑުން. އައްޔާ! ކިތައް ދުވަހު ކަލޭ ކައިރި ބުނާނީ ޓީވީ ބުޑުގަ ހުރެގެން ގޭމު ނުކުޅޭށޭ. ދުރުގަ ހުރީމަ ކަޑަކެއް ނުފެނޭ. އޭރުން ޖެހެނީ ޖައްވަށް ހަވަޔަށް ފަސެޔަށް ބަން ބަން ބަން. ސާބަހޭ! ކިތައް ދުވަހު ކަލޭ ކައިރީގަ ބުނާނީ އައިނު އަޅާށޭ. މިހާރު ވިޝަން އޮޕްޓިކަލްސްގެ އެހެރީ ދުނިޔޭގެ ނަން މަޝްހޫރު ހުރިހާ ބްރޭންޑެއް. އަނެއްކާ ނަންބަރު ނެގުން މުޅިން ހިލޭ. ދެލޯ ވިއްޔަ. ވަރަށް ފޫހިވޭ. އަސްލު އެއްޗެއް ނަމަ ދޯ. ބެބެ ޕުޗީ އަނބުރަނީ. އެ؟ ފުލެޓް ވަނީ. އަނބުރައިގަތީ. އެޔޯ؟ އަހަރެން މަތިން ވެއްޓެނީ ބޭބެ އޭނާ އަނބުރަނީ. މިހާރު ކަނޑެއް ފަޅެއް ނޭނގުނު. ކީއްވެހޭ ކަލޭ ވެއްޓުނީ؟ ބޭބެ ޕުޗީ ތިރީގަ ނިދަނީ. އަހަރެން މަތީގަ ހަޗުސް ކީމަ އެނދު ޕަޗަސް ވަނީ. ސުބްހާނައްލާހް، ކޮބާ ޕުޗީ؟ އޭނަ މަރުވަނީ ދޯ؟ ކޮލިޓީ ބަންކް ބެޑް، ގޮދަޑި އަދި މީގެ އިތުރުން އެކި ސައިޒްގެ ތިޖޫރީ، ކޮލިޓީ ޓައިލްސް އަދި ގޭސް އުނދުން ބައްލަވައިގަތުމަށް ސްމާޓް ހޯމް. އަތޮއި! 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 ހާދަ އަސަރެއް ކުރޭ ދޯ؟ އަތޮއި! މަށަށް އޭރުވެސް އިނގޭ އަތްމަތި ޖަހާނެކަން. ދޮންކަނބުލޮ، މިހިރީ ރެޑީމޭޑް ކާށި ހުނި ޕެކެޓު. މިހާރު ކާށި ބިންނާކަށް ނުޖެހޭ، ހުނި ގާނާކަށް ނުޖެހޭ، ފަސޭހަވެފަ ވަގުތު ސަލާމަތް ކުރެވޭނެ. ޕެކެޓު ކަނޑާލާފަ ބޭނުންވާ ވަރަކަށް އަޅާލާފަ މިކްސް ކޮށްލީމަ ނިމުނީ. ބާކީބައި ފަހުން ވެސް ބޭނުން ކުރެވޭނެ. ފޫހިވަނީއޭ، ފޫހިވަނީއޭ. ނެތްތަ ކަމެއް؟ އާދެ، ބްރޭކަށްފަހު މަރުޙަބާ. އާދެ، އަޅުގަނޑު ހަސަންދީ ބައްދަލުކޮށްލީ ވަރަށް ހިތާމަޔާއެކު. އަނެއްކާ ވިދާޅުވާން ޖެހޭނީ އަޅުގަނޑުމެންގެ ގައުމު ވިއްކާލާތީ، އަޅުގަނޑުމެންގެ ވިއްކާލާ ރައީސާ އެއްކޮށް، އެއްކަލަ ހާމާނާ އެއްކޮށް. މަނިކުފާނު، ހާލެއް ނުސް އަހާނަން. އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ ކޮބާ އައްޔަ ދޫކޮށްލާ ވާހަކަ އަޑުއަހައިމެން ދޫކޮށްލަނީތޯ؟ އައްޔަ ބުނީ އޭނަ ވާގޮތަކީ ސަނަމްޕޫރީގެ ޝޯ ބަލަން ދާންވެގެން އެބަޖެހޭ ކޮންމެހެންވެސް މިނިވަންވާން. އެއީ ތުސީ ވެސް އޭނަ މިނިވަން ކުރަން އެހާވަރަކުން އެ އުޅުނީ އެހެންވެގެންނޯ. އެދުވަހު ޝޯ ބަލަން އެކަނި ގޮސް ހުއްޓަ ސަނަމްޕޫރީ އެތާ އަނެއްކާ ތުސީގެ އަތުގަ ހިފައިފިއްޔާމު ކިހާ ހަޑިވާނެ. ދޯ؟ އަނެއްކާ ސަނަމްޕޫރީއަށް ޕޫރީ ހަދަން ދަސްކޮށްދިނީ ވެސް ހަމަ ސީދާ ތުސީ ކަމަށް ވަނީ. އަތުގަ ހިފައިގެން. އިންޑިއާ މީހަކަށް ދިވެއްސަކު ޕޫރީ ހަދަން ދަސްކޮށްދޭއިރު ހަސަންދީ ވިސްނާ ލައްކަ ޕޫރީ ހަދަން ދަސްވެފަ ނުހުންނާނެ. އަޅުގަނޑަށް ހީވަނީ ގޯސްޓް ފިލްމް ބަލާފަ ކަންނޭނގެ. ޝޯ ބަލާ ދުވަހަށް ސަލާމަތް ނުވެދާނެތީ ތުސީ އެހާވަރަކުން ބޭރަށް ގޮސްގެން އެ އުޅުނީ. ހަމަ އަތުވާގެތަ ތީ؟ ހަމަ އަތުގަ ހިފައިގެން. އެހެންވީމަ ވަރަށް ހަނދާން ވާނެތާ ދޯ؟ ވަރަށް ދޯ؟ އަނެއްކާ އޭނަ ނެތޭ ހަސަންދީ ޖަލުގަ ބެހެއްޓޭކަށް ވެސް. ކުރީ ދުވަހުވެސް އަޅުގަނޑު ބުނިން ދޯ މީނަ ޖަލަށް ލީފަހުން އެދިމާލަށް ތަރިއެއް ވެސް އައިސް އިންނަނީ އެ ހުއްޓިގެން އަނގަ ހުޅުވިފަ. ޕްލޫޓޯ ވެސް ފޮޓޯ ނަގަން ވެގެން އެއޮއްވަރުން އެމެރިކާ މީހުން އެތަނަށް ދިޔައިރު، ޕްލޫޓޯ އެއް ނެތް. އޭނަ ވެސް އޯބިޓުން ނެއްޓިގެން އައިގޮތަށް އިށީނީ މާފުއްޓާ ދިމާލަށް ތިރިވެފައޭ. ދެން އެންމެ ފަހުން އެ ސެޓެލައިޓުގަނޑު ވެސް އޮޔާ ދޫކޮށްލާފަ އެ ފޮޓޯ ނެގީ ނާސާގެ ސީއީއޯ ދޮރުމައްޗަށް ނިކުމެ ހުރެ އޭނަ އަތުގައި ފޯނުގަނޑުގަ އިން ކެމެރާ. މިބުނީ ޖަލުގަ އުޅޭ ބޮޑެތި ދާދާ ވެސް ރޭގަނޑު ދަންވަރު އަޅުގަނޑަށް ގުޅައިގެން އެބަ ރޮޔޭ. ހެޔޮނުވާނެ މީއްޗަކު އަވަހަށް މިތަނުން ގެންދާށޭ. ކިތަންމެ ބަޅުވިޔަސް ހައްދެއް ހުދޫދެއް އޮންނަން ޖެހޭނެތާއޭ. ހެޔޮނުވާނެ އަހަރުމެން ސަލާމަތް ކުރާށޭ. މީނަ މިތާގަ ހުރެއްޖެއްޔާމު އަހަރުމެންނަށް ވެސް ކޯފާއެއް އަތުވެދާނެ. ދެން އަރައިގަންނަ ރުޅީގަ އައްޔައަށް ހަމަ ގުޅާލާއިރަށް ބުނާނެ. ކޮންތާކު އަހަރެން ދެފައި ދޮވެގެން ދަތް އުނގުޅައިގެން ބާރަށް ޝަހާދަތް ކިޔައިގެން ނިދަންށޭ މިއޮތީ. ދެން ވެދާނެ ތަންކޮޅެއް ބާރަށް ޝަހާދަތް ކިޔުނީ ކަމަށް. މިހިރީ މީނަގެ ވާހަކަ ހުންނަ ގޮތް. ދެން މީނަ ލާނެ ތަނެއް ލިބޭތޯ މިގުޅީ ގުއަންޓަނާމޯ ބޭ ޖަލަށް. ކީކޭ؟ ގުއަންޓަނާމޯ ބޭއަށް. ސާބަސް. ގުޅާފަ މިބުނީ ވަރަށް ބަލާބޮޑު އެބަހުއްޓޭ. މީއްޗާ ކަލޭމެން ހަވާލުވާށޭ. ގުޅީމަ އެކޮޅު ތިބި ވަރަށް ހެޕީކޮށް. ބުނީ ހަމަ އަވަހަށް ގެންނާށޭ. ދެން މީނަގެ ފޮނުވަންޖެހޭ ހުރިހާ ޑޮކިއުމަންޓްތަކެއް ފޮނުވި ހާރު އެކޮޅުން ގުޅާފި. ގުޅާފަ ބުނެފި، އޭ ތިމަންނަމެން ހީކުރީ ކުރީގެ ޕްރެޒިޑެންޓެކޭ ބުނީމަ ޒަކީ ކަމަށޭ. އެގޮލާ ދެން ކެމެރެސް އިނގޭނު ނުލާހިކު އެންޓަޓެއިނިން ގޮލައެއް ނޫން ހެއްޔޭ. ތީ އަލީ ނަސީރު ކަމަކުނުދާނެ މިތަނަށް ވައްދާކަށް. ކަލޭ ވިސްނަބަލާށޭ އެހައްދޫ މެކްސިކޯ ގޮލަޔަށް ވެސް އެދިން ލަނޑު. މާފުށީ ޖަލުގަ ހުރެފަ އަޑިން ކޮނެގެން އައިސް މެކްސިކޯ ޖަލަށް ވަދެފަ ރޯދަ ވިއްލައިގެން އަނެއްކާ ކޮނެގެން ޓެކްސަސް ޖަލަށް ގޮސް ހާރު ކައިގެން ދަތްކޮށްޓާލަން ވެގެން ގޮސް މިވަނީ ޔާގޫތު ގެޔަށް. ހަމަ އަޑިން ކޮނެގެން. އަޅެ ކުޅަދާނައެއްނު. އަނެއްކާ މީނަ ކޮނުނު ހުރިހާ ޓަނަލެއް އެއްކަލަ މެކްސިކޯ ޑީލަރު ބޮލުގަ އަޅުވާ މީނަ މި ބެޗީ. މިހާރު އެގޮލާވެސް ބިރުން ހުރީ ހުމާ. އޭނަ ބުނީ މި ހުރިހާ ޓަނަލެއްގެ ޒިންމާ ކިހިނެއްހޭ ތިމަންނަ ނަގާނީ. ތިމަންނައަކީ ޓަނަލް ކޮންނަން އިނގޭވެސް މީހެއް ނޫނޭ. ތިމަންނައަކީ މީ ޑީލަރެކޭ. ޑީލް ކުރާ މީހެކޭ. މަ ހީކުރީ ކަލެއަށް ގެޓުވާނެ ކަމަށޭ ތިކަން. އެބުނާހެން އަޅުގަނޑަށްވެސް، އަޅުގަނޑަކީވެސް މީ ޑީލަރެއް ކަމަށް އަޅުގަނޑަކަސް ނޭނގެ ދޯ ޓަނަލް ކޮންނާކަށް. ޓަނަލް ކީއްކުރަން ފަކީރާގެ ހިފާލަން ވެސް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންވެ ބުރޯގަވެސް ކާރިކޮށްގެން މިއުޅެނީ. އެއީ ކޮންނަ މީހެއްތަ؟ އާ، ބުރޯ ހަމަ ފަކީރާ ޖަހާފަ ތަންތާ ހުންނަ ލާރިގަނޑުގަނޑު ނަގާ އެ އަޅާލަނީ. ކަލެއަށް ނޭނގޭތަ އެކަމެއް؟ ކޮންތާކުތަ ކަލޭ ތި އުޅެނީ؟ ބައްލަވާ ޔަގީންކޮށްލީ އިނގޭތޯ. އަހަރުމެންގެ މި ދަރުބާރު ތެރޭގަ އުޅެބަލަ، އޭރުން އެނގޭނީ މިތާގަ ވާނުވާ. އެންމެންނަށް ވެސް އެނގޭ އިނގޭތޯ ޔަގީންކޮށްލީ. މިހާރު ދަރުބާރުގެ ސީކްރެޓް ވާހަކަ ތި ވިދާޅުވީ. ކަލޭ ވައިބާގަ ދައްކާ ވާހަކަ ތި ދައްކީ މިތާ ތެރޭ އިނގޭތޯ. މަނިކުފާނު ހުރޭ ބޭރުކުރާލަން ވައިބާ. ކަލޭ މަޑުކޮށްބަލަ، ރައްޔިތުން ކާރީގަ ބުނެބަލަ މިތާގަ ވާއެއްޗެއް އެކަމަކު ނުވާއެއްޗެއް، އެކަމަކު ނުވާއެއްޗެއް، އެކަމަކު ވާއެއްޗެއް އެއީ ކޯޗެއް؟ ބުރޯ! ރަނގަޅު ކަލެއަށް އެބަ ގެޓުވޭ. ކުރިއަށް، ކުރިއަށް، ވާހަކަ ކުރިއަށް. ކަލޭ ވާހަކަ ދައްކަންވީ. މަތަ ވާހަކަ ދައްކަންވީ. އާ، ކަލޭ ދައްކާ ވާހަކަ. އަނެއްކާ ފައްޓަންވީ ދޯ؟ ފައްޓަ އެ ސްޓޯރީއެއް. ދެން އޮތީ މިނިވަން 50. އޯ، މިނިވަން 50 ދޯ؟ ކައި މިނިވަން 50 ބެހޭ ސުވާލެއް ކޮށްބަލަ. މަ ވަރަށް ރެޑީވެގެންނޭ މިރޭ މިއައީ. ބަޑިއެއް ކެއްތަ ބަލާބެ. ގާޑު. މިތާކު ނޯންނާނެ. ސަލާމަތް ކުރޭ. މިތާކު ނޯންނާނެ. މީހެކޭ. ބަޑިއެއް އޮތިއްޔާ އޮންނާނެ ކަލޭ ޝޯ ނިންމާ ދާއިރުގަ ގޭގަ. މިތާކު ނޯންނާނެ. މަގޭ އަތުގަ ޕެންޑްރައިވެއް ނޯންނާނެ ހާޑު. ހާޑު ހުންނާނެ. ތަންކޮޅެއް ގިނަވާނެތާ އެހެންވީމަ އެވިޑެންސް. ހާޑަކަށް އަޅާލެވޭނެ. މަނިކުފާނު މިނިވަން 50 އަންނަނީ ނޫންތޯ؟ ރަންޔޫބީލް އަންނަނީ ނޫންތޯ؟ ޗުއްޓީއަށް އަންނަނީ މިކޮޅަށް. މިނިއާނޯ އެއްކަލަ އުރުގުއޭގެ ކުރިއަށް ކުޅޭ ގޮލާ. މަނިކުފާނު ނޭނގޭތަ؟ މިނިވަން. މިނިވަންގެ މާނައެއް ނޭނގޭތަ؟ އިންޑިޕެންޑެންސް. މިއަދު އިނގިރޭސިން ބުނިއްޔާ. މިނިވަން. ޔެސް. މާނައަކީ ކުޑަ. ކުޑަ ކުޑަ ދޯ؟ ކުޑަ. އެހެންވެއްޖެ ތުއްތޮންބެއެއްނު. އެއީ ދޯ ރާއްޖޭގަ ހުރި އެންމެ ކުޑަ ގަދަ ގޮލަޔަކީ. ހަސަންދީ ބުނާކަށް އަޅުގަނޑަށް 5 އަހަރު ވީއިރު އަޅުގަނޑަށް ވުރެން ތުއްތޮންބެ މާ ކުރުވާނެ. ދެން އަޅުގަނޑު ޖެއްސުމަށް ފައިކުރުކޮށް ބަޓަށް އަޅާ ވިހެލީމަ ބުނާނެ ކީއްވެހޭ ބޭބެއާ ތޮޅެނީ. ކިޔާ ބަޓަށް ފުންމައިން އަރާ ކަންފަތުގެ ސޭނިއަށް ހިފޭނީ ކިރިޔަ ކިރިޔާ. އޭރު ތުއްތޮން ކިތައް އަހަރު؟ އޭރު ތުއްތޮންނަށް ވެދާނެ ގާތްގަނޑަކަށް 25އަކަށް އަހަރު. ކަލޭގަ ނޭނގެތަ އިނގިރޭސި ވިލާތުން ދިނެއްނުން އޭނައަށް ކޮންމެސް އެވޯޑެއްވެސް، ދުނިޔޭގަ ހުރި އެންމެ ކުރު ޕްރެޒިޑެންޓުގެ އެވޯޑް. GCFG. ގަދަބާރާ ކޮރަޕްޝަނުން މެނޭޖުކުރާ ގޮއްބުރި. ކަލެއަށް ނޭނގޭތަ؟ ގޮޅާބޯއެއް ނޫންތަ؟ ގޮޅާބޯއެއް ނޫން، ގޮއްބުރި. ކުރުވާނެއްނު. ދެން އެތައް ވަރަކުން ޖަޕާނުން ހަދިޔާކުރާ ހުރިހާ ނެސްޕްރޭތަކާ ލިލީ ސްޓޯރުން އެތެރެކުރާ ހުރިހާ ކޯސްޓުތަކާ ބޮއެގެން ތުއްތުނާ ސަނަމްޕޫރި ބަލަން ދާން ގެނެސް އެއިން ހައި ހީލްސްއެއް އަރައިގެން ކިރިޔާ ހުވާކުރަން ވެސް އޭނައަށް ދެވުނު. އޭރު ސަނަމްޕޫރި އަންނަކަށް އެނގޭތަ ތުއްތުނާއަށް؟ އާ، އޭރުއްސުރެ އޭނަ ރެޑީވޭ ކަމަށް. އެހާ ވަރު، އެހެންވީމަ އޭނައަށް އަޅުގަނޑުމެން މި މިނިވަން ކިޔަނީ. ވަރަށް ކުޑަވާނެ އަސްލުގަ އޭނަ، ވަރަށް ކުޑަވާނެ. އޭގެ މާނައަކީ އެހެންވެ ދެއްތޯ އޭނަ އިންޑިޕެންޑެންޓް ޑޭގަ އެއްޗެއް މި ދެނީ. މިނިވަންވީމަ. މިނިވަންނަށް ކޮންމެސް އެއްޗެއް ދޭން ޖެހޭނެ. އޭ މައްސަލަ. ކީއްވެބާ މައިކްރޯ ވަން ނުކިޔަނީ ދޯ؟ ދަ ޗޫޒަން މިނިވަން. މަނިކުފާ ދެން މިނިވަންގެ ވާހަކަ ބާއްވާ. އަޅުގަނޑު ބުނަން އުޅޭ އެއްޗަކީ އިންޑިޕެންޑެންސް ޑޭ އެބަ އާދޭހެއް ނޫންތޯ؟ އިންޑިޕެންޑެންސް 50. މިހާރު މީގަ މި ކޮން 50އެއްގެ ވާހަކައެއްތަ އެންމެން މި ކިޔަނީ؟ މަރަކަށް ނޭނގެ. މިހާރު ނާސިރު ތި ކިޔާ އެއްޗެއްގަ ސޮއިކޮށްފަ ގޮސް ނަސަންދުރައަށް ވަދެ ބުއްކިރެއް ބޯ އިންދާ ބޭރުން ތިޔައީ ޒައީމޭ ކިޔަން ޕިކަޕެއް ދުއްވަން ހެދީމަ ދުވެފަ ނިކުތް އިރުގަ ތުއްތަބެ ހުރި ވެރިކަމަށް ކޯޗަކަށް މިވީ. އޭނަ އެ ބުނާ އެއްޗެއްގަ ސޮއިކޮށްފަ، އެ ބުނާ އެގްރިމެންޓެއްގަ ސޮއިކޮށްފަ އައިސް ވަނީ ފުރަތަމަ ނަސަންދުރައަށް. ދެން އޭރު ނުހުންނާނެތާ ކޮފީއެއް. ދެން ބުއްކިރެއް ބޯލަން އިނދެ އިވުނީ ޕިކަޕެއްގަ އެހެން ދުއްވާ އަޑު. ތިޔައީ ޒައީމޭ އަބްދުﷲ. އޭރުގަ ވެސް އެލަވަ އިނދެ. މީނަ ދުވެފަ ނިކުތް އިރު، އޮހޮ، ތުއްތަބެ ވެރިކަމުގަ. އެ ހިސާބުން އޭނަ ކުރި ކަމެއް ވެސް ނެތް. ދެން އެ ހިސާބުން ފެށިގެން އައީ 30 އަހަރުގެ އަޅުވެތިކަން އަނެއްކާ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކަލޭމެން 50 ތި ކިޔަނީ ކޯޗަކަށް ކަމެއް. އަޅުގަނޑުމެން ނޫނޭ ތިބޭފުޅުން. އަޅުގަނޑަށް އެނގިގެން މިހާތަނަށް މިތާގަ ތިކިޔާ މިނިވަންކަން އޮތީ އެންމެ 2 އަހަރު. އެއީ މިއުޅޭ ލަނބާ ވެރިކަމުގަ ހުރިއިރު އެއީ ވަރަށް ފައްކާ ދުވަސްކޮޅެއް. 2 އަހަރު ލިބުނީ. މަޑުކޮށް ދޮޅު އަހަރެއް ނޫންތޯ އެއީ؟ 2 އަހަރު ގާތްގަނޑަކަށް ދެން ދޯ. އެމީހަކު ހަމަ ބޭނުން ގޮތަކަށް އުޅެވި، އެމީހަކު ކިޔާނެ އެއްޗެއް ކިޔަންވީ، ބަވާނެ ވަރަކަށް ބަވަންވީ، ވަރަށް ފައްކާ 2 އަހަރު އެއީ. ކާނެ ވަރަކަށް ކާންވީ. ލަނބާ ހިތަށް ނާރާނެ މިއުޅެވެނީ ގައުމެއްގައޭ ވެސް. އެހެންވީމަ މިނިވަން 50އެއް ނޫން، މިނިވަން ދޭއް. ދެން އަނެއްކާ މިހާރު ނާބަކަށް މި ހޮވުނު މީހެއްގެ ގޮތުން އިނގޭނީ. އެއީ އޭނަގެ އުމުރު ދިގިއްޔާ ނެތް ކަލޭމެން ކުދިންނަކަށް މިތާކު މިނިވަންކަމެއް. ދެން އޯކޭތާ މިނިވަން ދޭއް ފާހަގަ ކުރެވޭނެ. އަބަދުވެސް ކޮންމެ ޖުލައި 26ގަ މިނިވަން ދޭއް. އަނެއްކާ އަނެއް 26ގަވެސް މިނިވަން ދޭއް. އެގޮތަށް ފާހަގަ ކުރެވޭނެ. ދެން މީގަ ކަޑަތަންކޮޅަކީ މިނިވަން ދޭއް ހޯދާދިން ލަނބާއޭ ބުންޏަސް އެންމެ ކުޑަކުއްޖާ ދަންދެން ބުނާނެ ބާޣީ، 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 ބާޣީ. ދެން މިނިވަން 50ގަ އަޅުގަނޑުމެން މީނަ އެބަދެން އެވޯޑެއް ވެސް. ބާޣީ ބާނީ އެވޯޑް. ބީބީޖީ. ބީބީއޭ. ބީބީއޭ، އަދެ ބީބީއޭ ދޯ. އަނެއް ވަރަށް ނައިސް ގޮލައެކޭ ހަސަންދީ. ކަލޭމެން ކުދިން ޝުކުރު ކުރަން ޖެހޭނެ އަސްލު އޭނަ. ކޫލްކޮށް ވެރިކަން ކޮށްލާފަ ގޮސް އެ ހުންނަނީ ދުރުގަ ނުވެސް ބެހި. ފިލާފަ. އޭނައަކަށް އަޅާ ކަހާވެސް ކަމެއް ނޫން މި ގައުމުގެ ކޮންމެ ގޮތެއް ވިޔަސް. މަނިކުފާނު އެ ހުންނަވަނީ ޑިޕްލޮމެޓިކް ކަންމަތީ ގޮސް އިނގިރޭސި ވިލާތުގަ. މީނަގެ ފަރާތުން މިތާ ކުއްޖަކަށް އަލިފައި ބަޅުކަން އޮންނަ އެއްޗަކަށް އެނގުން ނަމަވެސް ހަމަ ހަރާން. އަސްލު ވަރަށް ކަޑަ ލަނބާ މީ. ވަރަށް ސުންޕާ މީހެކޭ، ވަރަށް ސުންޕާ މީހެއް. މަނިކުފާނު ސުވާލަކީ މިހާރު ދިވެހިރާއްޖެ ބިން ބޭރު މީހުންނަށް މިލްކު ކުރެވޭ ގޮތަށް މި ހެދީ. އެގޮތަށް މިލްކު ކުރެވޭ ވަކި ގަވާއިދުތަކެއް ހަދާ އެކޮސް މިލްކު ވާ ގޮތަށް. ދެން އަޅުގަނޑު ސުވާލަކީ އެންމެ 50 އަހަރަށް އެއާޕޯޓް ދިނީމަ މަނިކުފާނުމެން ގަޔާ ކީއްވެ އެހާ ގަދައަށް ކަހާގަތީ؟ އޮހޯ، ތިހިން ނުބުނޭ ހަސަންދީ އެއްކަމަކު އިނގޭ. އޭރުގަސް އަޅުގަނޑެއް ނުކިޔަން ދޯ އެހެންނެއް. ނޫނެކީ. ނުކިޔަ. އަޑީގަ ހުރެ. އަޅުގަނޑެއް ނުކިޔަ. އަޅުގަނޑު ބުނީ އެހެން މީހުން ކާރީގަ ކިޔާށޭ. ހަސަންދީއަށް ވެސް އިނގޭނެ އަޅުގަނޑަކީ ވަރަށް ވިސްނާފަ އެއްޗިހި ބުނާ މީހެއް. ގިނަ ފަހަރަށް އެއްޗެކޭ ނުބުނެ އިންނަނީ ވެސް ނުވިސްނޭތީ. ދެން މީހުންނަށް ހީވެދާނެ އަޅުގަނޑަކީ ވަރަށް މާސްޓަ މައިންޑެޑް ބްލެކެއް. އެހެންނެއް ނޫން އަސްލު ވާގޮތަކީ. ވާގޮތަކީ ނުވިސްނޭތީ އަޅުގަނޑު އެއްޗެއް ނުބުނެ އިންނަނީ. އަސްލު ބޯގަޅިކަމުން ބޮލަށް އެއްޗެއް ނައިސްގެން ގިނަ ފަހަރަށް ވިސްނަންވެގެން އިންނަނީ. ކީކޭ ބާއޭ ބުނާނީ މިކަމަށް. އެހެންވީމަ އޭރުގަސް އަޅުގަނޑެއް އެހެނެއް ނުކިޔަން. އަޅުގަނޑު އެމީހުން ކާރީ ކަލޭމެން ކިޔާށޭ ކިޔާ އަޅުގަނޑު އިނީ ދުރުގަ. It's better to be thoughtful than open your mouth and guarantee it. އެވަރު ބޮލަށް ފަސް އެއްޗެއް ނުބުނެ އިނިއްޔާމު. އެކަ ވަޅި މަތިން އެދީ އަޅުގަނޑުމެންގެ ބިންތައް ދުވަސްކޮޅަކު ހުސްވެދާނެ ނޫންތޯ، ދިޔަޕަތަނުން، ދިޔަޕަތަނުން ދެމުން ދެމުން ގޮއްސަ. އެހެންވެތަ މަނިކުފާނު ތިމަން ރާއްޖެތެރޭ އެންމެ މި ހަސަންދީމެންގެ މައިގަނޑު މައްސަލަކީ ތިއޭ. އަލީ ނަސީރު މިތާގަ ގެސްޓް ހައުސްގެ ވިޔަފާރި ކުރަން އުޅުނީމަ ކަލޭމެން ހީވަނީ އެހެން ފަދަ ކަމެއްހެން މާ އުޖާލާ ވެގަނެގެން. އެކަ މަނިކުފާނު ގެސްޓް ހައުސް ވިޔަފާރިއާ މިކަމާ ހާދަހާ ބޮޑު ތަފާތެކޭ މި ބުނި. ޓޫ ޑިފަރަންޓް ކަމެއް އިނގޭތޯ މީ. ކޮން ތަފާތެއް؟ ކޮން ތަފާތެއް؟ މިހާރު ގެސްޓަކު އައިސް މިތަނުން ހައުސްއެއް ގަތީމަ އެވާނީ ހަމަ ގެސްޓް ހައުސް ވިޔަފާރިއަކަށް. އިތުރު އެއްވެސް ކަމަކަށް ނުވާނެ. ވަކި ކުލައެއް ޖައްސާފަ ކަލޭމެންނަށް އޯކޭ ވާނެ މިތާގަ ކޮންމެ ކަމެއް ކުރިޔަސް. އިންތިހާބަކުން ހޮވާފަ ހުރި ވެރިޔަކު ބަޣާވާތްކޮށްގެން ވައްޓާލިޔަސް ކަލޭމެންނަށް އޯކޭ ވާނެ ވަކި ކުލައެއް ޖައްސާފިޔަމަ. މަނިކުފާނު، މަނިކުފާނު، އެ މަނިކުފާނު ކުރި ކަމެކޭ. އާ، އެއީ ތެދެކޭ ދޯ އަނެއްކާ. މަށޭ ދޯ އޭތިވެސް ޕްލޭން ކުރީ. މުއްލާ މި ބަލާއެކެސަ އޭގެވެސް ކްރެޑިޓް ނަގާގެން ތިމަންނައޭ ކޮމާންޑް ސެންޓަރުގަ އިނީ ކިޔާގެން. މަވެސް ކަޑަވާން ދޯ އެހާ ނޮބެލް ކަމެއްގެ ކްރެޑިޓް ފާޑެއްގެ ބޯގަޅި ވޮނަބީ ގޮލަޔަކު ކަޓުވާލީމަ. ދޯ. ހަސަންދީ ބުނެބަލަ އައްޔަ ކުރި ކަޑަ ކަމެއް. މަނިކުފާނު އައްޔަ ނުކުރޭ ކަޑަ އެއްވެސް ކަމެއް. އާ، ދެން ހެވޭ އަހަރެން ކިތަންމެ ކަޑަޔަސް. ކަލޭމެން ވޯޓު ލައިގެން ދޯ މަ ހޮވީ. އެހެންވީމަ ކާކު މިތާގަ ކަޑައީ؟ ކަޑަ. ކުރިމަތިލީމަ ކަޑަ އާދަ އެއްވަރެއް ހޮވާފަ ދެން މިތަނަށް އައިސް ކޮން ކަޑައެކޭ ކަޑައެކޭ ކިޔާގެން ކިޔާ. ރަނގަޅު ވާހަކަ ތިބުނީ. ހޮވި މީހުން ކަޑައީ. ހޮވި މީހުން ކަޑައީ. އަޅުގަނޑަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ކަޑަ. އެކަމަކު އަޅުގަނޑު ކަޑަލާއެކު ހޮވާނެ އަދި ހާދަ ކަޑަ އާދައެއް ގަނޑެކޭ. މަނިކުފާނު މިހާރު އަޅެ އަޅުގަނޑުމެންގެ ޖާޒިމް ބުނި ތިމަންނަ ދެން މި ދުރުވީއޭ އެއްކޮށް ސިޔާސީ ކަންތައްތަކާ. ދެން އަޅުގަނޑަށް ފެންނަނީ މަޖިލީހުން ވެސް އޭނަ އިސްތިފާ ދޭން ނޫންތޯ؟ ސިޔާސީ ކަންތަކާ ތެރޭގަ އުޅެނީ ދެއްތޯ މި ސިޔާސީ ކަންތަކާ ދުރުވަންޏާ އަސްލުގަ އޭނަ ޖެހޭނެ މަޖިލީހުން ވެސް ބޭރަށް ދާން. އޭނަ އަނެއްކާ ބިރު ދައްކަން ވީނުންތޯ ލާރިކޮޅު ހިފަހައްޓާ. ތިކަހަލަ ގޮތެއް ހަދަންވީ ކަންނޭނގެ ފަސްޓް ލޭޑީ އެތަނަށް ވައްދާފަ އޭނަ ބޭރުކުރަން. ވައްލާ މިހާރު ތުނބުޅި އެއްޗެއް ދިގުވެއްޖެ ދެއްތޯ. މަ އަހާލީމަ ޖާސިމް ކައިރި ކީއްވެ ތުނބުޅި ދިގުވަނީ؟ ބުނި ހަރަކުން ބުނި ނުބާލާތީޔޯ. ނުބާލަންޏާ ދިގުވާނެ ދޯ. އަނެއްހެން ރަނގަޅު ވާހަކައެއް. މަށަށް ހީވަނީ މިހާރު ބުލޭޑު ގަނޑެއް ގަންނަލާ ވަރު ވެސް ނެތީތޯ. ފަގީރު. މަނިކުފާނު މިހާރު ތި އުމަރު ނަސީރުގެ ދުއްޕާން ނުޖެހޭނެތޯ؟ އޭރު ކޮންއިރަކުތަ ބޭރުކުރަނީ؟ މުއްލާ ކަލޭ. ދެން ބޮލެއްވީމަ ދެން ބަހައްޓަން ވީދޯ ކޮން ގަދައެއް އޭނަ ހެދޭނީ. އޭނައަށް ހަމަ ރަނގަޅަށް އިނގޭނެ ދޯ އޭނަ އަހަރެން ކާރި ބޮޑާ ހާކާފިޔަމަ ގޭން ބަޑިއެއްކަން ފެންނާނީ. އެހެން ނުވާނެ. އަނެއްކާ މާ ރީއްޗެއް ނުވާނެ އޭނަ ގެނައި ކުއްތާތައް ލައްވާ އޭނަ ގައިގަ ދަތް އެޅުވީމަކާއި. Let the dogs out. Who let the dogs out? Who? ނޫނޭ، ނޫނޭ. މުއްލާ، މުއްލާ. އާދެ، އާދެ، ދެން ބުރޯގެ ވާހަކަ ހުރި ބާރު ދައްކަ އެކޮސް އަޅުގަނޑު ގަޑި ޖެހިއްޖެ ދެން ކީއްތަ ކުރާނީ. ބުރޯ އެއްމެތި ވެރިކަން ލިބިފަ މަނިކުފާނު ގޮސް މެތި ގޮސް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހާލަތު މިއޮތީ އެންމެ ދަށް ހިސާބަށް ގޮއްސަ. އެ ތިބޭފުޅުން ދެން އުއްމީދު ކުރޭ، ދުޢާ ކުރޭ. ހެޔޮކޮށް ވޭތޯ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ހަމަ ވޯޓު ދުވި މީހުން މީގަ ކުރި. ރަނގަޅު ވާހަކައެއް ތި.